간단해요. 백스윙 올라가면서 공을 끝까지 보고 있는 상태에서 왼쪽 어깨를 진짜 한번 들어보세요. 절대로 여러분들이 생각하는 만큼 이렇게 들리지 않습니다. 오히려 정확한 백스윙 포지션이 나올 거예요. 백스윙 때 회전을 했던 사람은 다시 반대쪽으로 회전을 하면서 공을 칠 수 있는데, 백스윙 때 왼쪽 어깨를 일부러 떨어뜨려서 억지로 꼬임을 만들어냈던 사람들은 반대쪽으로 넘어갈 때 다시 밀어내면서 지금처럼 막히는 배치기 동작을 만들어낼 수밖에 없어요. 팔로우스로도 마찬가지예요. 쭉 임팩트 이후의 동작, 팔로우스로 해서 몸이 막히게 되면 어떻게 되냐면, 우리의 클럽 헤드가 지금처럼 회전이 되면서 이런 식으로 원이 만들어져야 되는데 회전이 되면서, 근데 회전이 막힌 사람들은 동그라미 만들어야 되잖아요. 어떻게 하겠어요? 당기겠죠. 그리고 막혔단 말이에요. 그렇기 때문에 팔로우스를 하기 전에 여러분들이 백스윙부터 회전을 정확한 방향으로 해주는 게 중요해요. 저는 공을 끝까지 보고 있는 상태로 백스윙 탑에서 왼쪽 어깨를 진짜 이렇게 들 거예요. 그런데 실제로 제가 공을 보고 있기 때문에 여러분들이 생각하는 것만큼 어깨가 많이 들리지 않을 거예요. 제대로 회전이 될 거예요. 잘 보세요. 네, 여러분들도 이런 식으로 공을 치셔야 돼요.